저희 번호 좀 주시고요. 제가 지금 제주도에 올라 있는데, 네, 일단 올라올 때, 뭐, 일단 한 시간 정도 통화 안 될 수도 있거든요. 예. 진짜로? 뻥치지 마. 왜 근데 일로 가? 저로 가야지. 뿔소라. 바다의 맛이 한가득 들어있고 오이고추가 맵기만 해도 난리 놀리듯이 청양고추를 싸먹네.
맛있다. 아주 깨끗해져서 돌아왔니? 지금 충전부터 해야겠다. 응.